เปิ้นว่าวันนี้จะมีฝนเถิง 10% ของพื้นที่ วันนี้นะ มีฝน 10% แสดงว่าบ่นัก 10% แต่อากาศฮ้อน เออ เยียะใดมันเนาะ ศรัทธาญาติโยมเนาะ มันบ่มั่นบ่เตี้ยง ก็คือเกิดขึ้น ตั้งอยู่ ดับไป ถ้าเอาต๋ามกฎไตรลักษณ์ต่างๆ เฮาก็บ่ต้องไปเครียดอะหยังมันนะ มันฮ้อนได้ มันก็มีเย็นได้ เนี่ย เกิดขึ้น ตั้งอยู่ ดับไป บางทีก็ฮ้อนแต๊ฮ้อนว่า ล้ำเหลือเมื่อใดมันจะเย็นน่ะ ฝนก็บ่ตก ก็เยียะหื้อ มันบ่เถิงเวลาตกเปิ้น ถ้าเปิ้นบ่ตกก็ด่าเปิ้นแหมเมาะ คนเฮาเนี่ย กำโบราณเปิ้นเลยว่าจาใดก่อ ฝนตกคนก็แจ้ง ฝนแล้งคนก็ด่า คนเฮากับฟ้ากับฝนนี่นะ ศรัทธาญาติโยม แจ้งกั๋น ฝนบ่ตกก็แจ้ง เออ มันเยียะห้า เยียะใดมันบ่ตก มันตก ฝนตกเกิน เอาเถาะละ ฝนห้านี่บ่ยั้ง เนี่ย บ่ฮู้จักจะยั้ง น่ะ พอเปิ้นบ่ตกจ๋นได้จ๋นเป๋นด่าหัวเปิ้นนะ ว่าแตนตี้จะขอ เออ ฝนเป๋นเจ้าเป๋นนาย เยียะบ่ตกแม้ เวลาเปิ้นตกนักก็ด่า เปิ้นตกน้อยก็ด่า เปิ้นบ่ตกก็ด่า เนี่ย ศรัทธาญาติโยม เปิ้นว่าจาใด เตวดานี่ฮ้ายกับคนนะ เปิงอัน เพลงของป้อเพลินพรหมแดนว่าเนาะ เพลงของป้อเพลินพรหมแดนว่าจาใด อยู่ในสวรรค์ อยู่ในสวรรค์เนี่ย ปะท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 ะ ในสวรรค์ปี๋นึ่ง บ่ไหว ลำบาก อยู่ในหม้อนรกสบาย อะหยัง เออ อยู่ในสวรรค์นี่นา สูฮู้ว่าลุงเป๋นเตวดา 6 โมงแลงนี่ ลุงก็เอากระจาดใส่ดาวไปห้อยบนท้องฟ้าปู๊น กว่าจะเสร็จก็ตี 1 ตี 2 เมื่อเสร็จแล้วก็ต้องเอากระจาดเป่าไปเก็บดาวมาแถม กว่าจะเสร็จก็ 6 โมง 6 โมงก็ลากดวงอาทิตย์ ลากตะวันตั้งแต่ 6 โมงเจ๊าเถิง 6 โมงแลง บ่ไหว เอา ขอบคุณเน่อครับเน่อ ท่านอาจารย์ ท่านพระครูวิสุวัฒน์ วรกิจโจ เปิ้นกะหาฮับสัญญาณเนาะ ขอบคุณครับ นี่กะศรัทธาญาติโยมว่า อยู่จั๊นฟ้าบ่ไหวอี้ลอ เป๋นตุ๊กข์ก็ไปเก็บดาวนั่นนะ ก่อนอื่นตี้จะเข้ารายก๋าน เจเจบอกว่า วันนี้หลวงลุงชัยวัฒน์ หลวงลุงนันท์ เปิ้นจะถ้าฟังเน่อ วันนี้นะ ขอบคุณครับ ขอบคุณนักๆ นะครับ ขอบคุณน้ำใจ๋ไมตรีหลวงลุง ตี้เปิ้นฟังลูกศิษย์ลูกหาเปิ้นอู้เนาะ ขอบคุณครับ แล้วก็ขอบคุณครูบาอาจ๋ารย์ทุกท่าน เมื่อมาปะกั๋นแล้ว ศรัทธาญาติโยม อย่างตี้อาตมาอู้ค้างไว้ มีพระเณรนักๆ ก็อาจจะได้ไปบิณฑบาต เพราะว่าเปิ้นตักบาตรเตี้ยงคืน หรือว่าตักบาตรอุปคุต ตักบาตรเป็งปุ๊ด ถ้าว่าวัดใดบ่มีพระเณรนัก ก็อาจจะทำบุญตี้วัด ญาติโยมก็ไปทำบุญตี้วัดก็ได้ สะพ่องก็กั๋วนะ ต้านอาจ๋ารย์ กั๋วจะติดโควิดว่ะ ศรัทธาญาติโยมก็ไปใส่บาตรนะ ถ้าศรัทธาญาติโยมกั๋วก็ไปใส่บาตรเหียกำ ใส่บาตรแล้วก็ฮับปอน แล้วญาติโยมจะปิ๊กก็ได้ ถ้าเฮากั๋วก็ เนาะ ศรัทธาญาติโยม บ่ต้องไปกังวลอะหยังละ ใส่บาตร ใส่บาตรก็นิมนต์ตุ๊เจ้ามาปั๋นปอนเหีย ปั๋นปอนแล้วก็ศรัทธาก็ทยอยกั๋นปิ๊ก ทยอยกั๋นทำบุญ อย่างปี๋ใหม่นะกะ อย่างเมื่อปี๋ใหม่เฮาก็อั้นลู เมื่อปี๋ใหม่เฮาก็ทยอยกั๋นตาน ตานแล้วก็ใส่ขันดอกเหีย ก็ทยอยกั๋นปิ๊ก เฮาบ่ไปแออัดกั๋นนะ ไปแออัดกั๋นละ ไปใส่บาตรแล้วก็ปิ๊ก อั้นก็ได้เหรอ ตี้อาตมาว่าค้างไว้ เมื่อแลงวันปุ๊ดวันนั้น เฮาจะไปละ เพราะว่าเป๋นวันสำคัญแห่งพุทธศาสนา เป๋นวันสำคัญยิ่งของพุทธศาสนิกชนของเฮา นั่นก็คือเป๋นวันวิสาขบูชา หรือว่าวิสาขปู๋จา ศรัทธาญาติโยมก็เสียสละกั๋นเหียกำ ไปใส่บาตรญาติปกกั๋นเหียกำ เพราะว่ามันเป๋นวันศีลใหญ่ เป๋นวันพระใหญ่ ก็ปากั๋นไปใส่บาตรญาติปกกั๋นเหียกำนึ่งเนาะ เปื้อว่าเป๋นสิริมงคล เปื้อจะกำจัดโรคฮ้าย แล้วก็เปื้อจรรโลงพุทธศาสนาหื้ออยู่เมิน ถ้าศรัทธาญาติโยม โอ้ย เปิ้นเป๋นโควิดนะ อาจ๋ารย์ เฮาก็ใส่บาตร ใส่บาตรแล้วก็ศรัทธาญาติโยมก็ยกมือสาธุ ก็ปิ๊ก ทยอยกั๋นปิ๊ก ทยอยกั๋นเข้ามาใส่บาตร เอาอั้นก็ได้ ดีกว่าบ่มีสักคนน่ะเนาะ อาตมาว่านะ ดีกว่าไม่มีนะ ในวันนั้นก็ขอกั๋นเหียวันนึ่งเนาะ ขอแรงใจ๋ศรัทธาญาติโยมเหียวันนึ่ง เปื้อว่าเป๋นพุทธปู๋จา ธรรมปู๋จา และสังฆปู๋จา ในวันสำคัญแห่งพุทธศาสนา วันสำคัญนี้เรียกว่าวิสาขบูชา ส่วนประวัติความเป๋นมาอาตมาก็เล่าไปละ ว่าวันวิสาขะเนี่ยมันแป๋ว่าหยัง อาตมาก็อู้ละ ครูบาอาจ๋ารย์ก็อู้ไปละ ครูบาอาจ๋ารย์ก็อู้ไปหลายรูปหลายองค์ อาตมาก็เป๋นผู้เสริมหลายเตื้อ ศรัทธาญาติโยมพ่องเปิ้นก็จะรำคาญ อู้ซ้ำๆ ซากๆ บ่ไปตังหน้า คันเฮาบ่อู้เน่อ ศรัทธาญาติโยมพ่องเปิ้นก็ใค่ฮู้ ต้านอาจ๋ารย์ยังบ่อู้พ่อง เยียะ พอเฮาอู้ไป พ่องเปิ้นก็ฟังหลายต๋นแล้วก็บ่ไปตังหน้า นานาจิตตัง เรียกว่านานาจิตตัง แต่ละท่านอู้บ่เหมือนกั๋น พ่องก็จะเอาแต่ความม่วน พ่องก็จะเอาแต่ความม่วน พ่องก็จะเอาสาระ มันตึงมีหั้นสะปะสะปัน อาตมาก็เยียะเน่อ อู้ไปหื้อศรัทธาญาติโยมได้เข้าใจ๋กั๋นว่า วันนั้นมันเป๋นวันสำคัญเน่อ เจิญจวนคณะศรัทธาญาติโยมไปใส่บาตรญาติปกกั๋นเหียกำ อย่างตี้อาตมาอู้ไปนะ วิสาขบูชามันก็เลื่อน มันเลื่อนเพราะว่าเป๋นอธิกมาส อธิกมาสก็เดือน 10 สองเตื้อ ในปี๋นี้มันมี 13 เดือนนะ ศรัทธาญาติโยม ปี๋นี้มี 13 เดือน 3 ปี๋ 4 ปี๋นะ มันจะเกิดปรากฏก๋ารณ์มาเหียเตื้อง อธิกมาส เรียกว่าเดือน 10 สองเตื้อ หรือว่าเดือน 8 สองหน ก็เป๋นว่า มันมี 13 เดือนในปี๋ ถ้าต๋ามปี๋สากลเนาะ ปี๋สากลมันก็เป๋น 365 วันนั้นนะ แต่ว่าในเฮาในปี๋ของนับแต่ตางจันทรคติ มันมี 13 เดือนนะ เอาต๋ามจันทรคติมี 13 เดือน ศรัทธาญาติโยมเนาะ แล้วเข้าพรรษาก็ไปเดือน 8 หลัง หรือว่าเดือน 10 หลัง เยียะ ปี๋นี้เข้าพรรษา เอ ปี๋นี้เข้าพรรษา เฮาจะได้ไปตานเตียนก่อต้านอาจ๋ารย์ เฮาจะได้ไปหล่อเตียนก่อ เฮาจะได้ไปถวายเตียนก่อ เฮาฟังสถานก๋ารณ์ ผ่อสถานก๋ารณ์ไปก่อนเนาะ เฮาผ่อสถานก๋ารณ์ เฮาฟังโว้มัน คนเมืองเฮาว่าเฮาฟังโว้มันก่อน ว่าปี๋นี้จะมีแนวโน้มตี้เฮาจะได้ไปถวายเตียน หรือว่าจะไปหล่อเตียนหรือไม่ เนี่ย เฮาอู้กั๋น บางทีเฮาอู้กั๋น คนโบราณว่า จ๋าควายก๋างหนองนี่เนาะ จ๋าควายก๋างหนอง ก็คือเฮาไปเจ้าอะ มันยังบ่หันตั๋วมันเตื้อ ควายมีก๋างหนอง พวกเฮาไปเจ้า เออ จะเจ้าตั๋วนี้เน่อ เยียะ ก็นะ เปิ้นบอกว่า จ๋าควายก๋างหนอง ก็คือเฮาอู้ไปก่อน อู้กั๋นไปก่อน แล้วว่า เออ ปี๋นี้เฮาจะไป อย่างตี้เฮาฟอร์มงานกั๋น เฮาฟอร์มกั๋นว่าจะไปดำหัวครูบาอาจ๋ารย์ตี้สถาบันธรรมาภิวัฒน์ สบเติ๋นแม่เมาะลำปาง เฮาก็หมายมั่นปั้นมือกั๋นนะ ศรัทธาญาติโยม อู้กั๋น รถก็ได้อะ รถก็ปอได้ละ คนก็ปอได้ละ สังก็ได้ละ พ่องเปิ้นก็ฮับเป๋นสังฆตาน พ่องเปิ้นก็จะเอาโฮงตานไป อู้กั๋นแล้วว่า เออ ไปปะกั๋นเน่อ นี่นะ เจเจก็จะไปนอนนี่ลอ เจเจก็ฟอร์มไว้ว่าจะไปนอน น้องเบี้ยวก็จะไปฮ้องเพลง คือเฮาบ่ฮู้ เฮาก็หวังว่าปี๋นี้มันคงสดใสซาบซ่า เนี่ย เออ ตี้ไหนได้ ศรัทธาญาติโยม พลิกผันอะหยังบ่ว่า เข้าเดือนเมษามา เปิ้นบอกคนนั้นเป๋นโควิด บ้านนั้นเป๋นโควิด อ้าว แล้วจะได้ไปก่อนี่ ทีแรกต้านผู้อำนวยก๋าน ต้านบิ๊กบอสของเฮาก็ว่า บ่มีปัญหา เออ ไปได้ เอาเข้า เอาเข้า มันหนาแล้ว เอาเข้า เข้า เอาแล้ว บ่ได้ความแล้ว ก็งานนี้ก็ต้องเลิกไปโดยปริยาย ตั้งใจ๋กะจัดดีนะ แต่เจ๊า เมื่อเจ๊า เจ๊าน้องเบี้ยวก็โทรมา เสียดายแต๊ตุ๊ปี้ เสียดายขนาด บ่ได้ไปปะกั๋นเนี่ย เอ๊ะ เปิ้นจะตานเตียนปี๋นี้จะมีก่อหา เฮาก็ว่าบ่ได้ เพราะว่าสถานก๋ารณ์มันบ่คลี่คลายแต๊เตื้อ เฮาก็ถ้าผ่อกั๋นไปก่อน คอยดูศิษย์ครูดอยเนาะ ศรัทธาญาติโยม คอยดูศิษย์ครูดอยก่อนแล้วกั๋นว่า เฮาจะได้ไปตานเตียน จะได้ไปหล่อเตียน เนี่ย บ่าเดี่ยวนี้เฮาอู้ไปอู้มา มันก็เหมือนกับจ๋าควายก๋างหนอง มันว่ากั๋นบ่ได้เตื้อ เฮาผ่อไปเนาะ ผ่อไป ผ่อกั๋นไปก่อน ถ้าอย่างใดอย่างใดมันคลี่คลายมา ต้านผู้อำนวยก๋าน ต้านบิ๊กบอสของเฮาเปิ้นก็จะได้อู้ได้จ๋าว่าปี๋นี้มีแนวโน้มตี้จะได้ไปก่อ สุมาเน่อ เฮาก้อยว่ากั๋นแหมกำนึ่งเนาะ ศรัทธาญาติโยมเหย มาวันนี้อาตมาภาพ ก็จะได้นำเอานิทานมาเล่าดีกว่าเนาะ เพราะว่าน้องเบี้ยวเปิ้นขอ น้องเบี้ยวก็บอกว่า เอ๊ะ ขอฟังนิทานในอย่างตี้ม่วนๆ หน่อยได้ก่อ เฮ็ดหยัง น้องเบี้ยวบอก โอ้ย ใค่ฟังนะ นิทาน ใค่ฟังนิทาน เมินละ บ่ได้ฟังนิทาน เป๋นแต๊เป๋นว่า ก็จะสรรหานิทานเอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ วันนี้ วันนี้อาตมาภาพก็จะเอานิทานปื๊นบ้าน มาเล่าหื้อศรัทธาญาติโยมได้ฟัง เป๋นนิทานปรัมปรา นิทานปรัมปราจาใด เป๋นนิทานตี้เปิ้นเล่าสืบกั๋นมา บ่ใจ้ชาดก แต่เป๋นนิทานปรัมปราตี้เปิ้นเล่าสืบกั๋นมา ข้อเท็จจริงจะเป๋นจาใดก็บ่ฮู้ เปิ้นเล่าเอาเป๋นต๋ำนานไว้ นั่นก็คือต๋ำนานของนกโพระดก นกโพระดก หรือว่าเปิ้นฮ้องว่านกกั๋วตก มันจะฮ้องกั๋วตก กั๋วตก เปิ้นฮ้องว่านกโพระดก นี่นะ ต๋ำนานของนกโพระดกนี่นะ เมินมาละ ยังมีป้อจายคนนึ่ง อยู่มา เลี้ยงป้อเลี้ยงแม่ เมินเข้าป้อก็ต๋ายละ แม่ก็ต๋ายละ ใจ๊จีวิตอยู่คนเดียว แต่ก็ใจ๊จีวิตโดดเดี่ยวเดียวดายมาหลายปี๋ ในตี้สุดก็ไปตกลงปลงใจ๋ ไปปะใส่แม่ม่ายลูกติดคนนึ่ง ทีแรกก็ยังว่านะกะเนาะ ป๋าจมน้ำใหม่ลอ ฝ่ายป้อม่าย ฝ่ายป้อจายคนนี้ก็ฮักลูกเลี้ยงอะ ฮักลูกเลี้ยงตั๋วเก่า ได้เลี้ยงดูอย่างดี เมินเข้า เมินเข้านี่ก็ อย่างว่านะ เปิ้นฮ้องว่าหยังก่อ แรกรักน้ำต้มผักว่าหวาน อยู่นานๆ น้ำตาลว่าขม จาใดก็บ่ฮู้เนาะ บอกว่าแรกรักน้ำต้มผักว่าหวาน ก็คือจาใดอะ โอ้ กิ๋นหยังก็ว่าลำ กิ๋นแก๋งบ่าน้อยก็ว่าลาบควาย อี้มันก็ลำมานะ เนี่ย เปิ้นว่าแรกรักน้ำต้มผักขมว่าหวาน โอ้ น้ำต้มผัก น้ำต้มผักขี้เหล็กว่าขม โอ้ มันหวานดีแต๊ จี่นก ไอ้ๆ นี่ไม้แม่นก่อ ก็ไม้ตวยน้อง หันนกเป๋นก๋า เยียะ มันก็อ้ากั๋นเนาะ เปิ้นฮ้องว่าป๋าจมน้ำใหม่ ว่าจาใดก็ถูกอะ อย่างป้อจายคนนี้เหมือนกั๋น ทีแรกก็ฮัก บอกว่า เออ อ้ายฮักตึงแม่ตึงลูกอะ ลูกเปิ้นก็เหมือนลูกอ้าย ลูกอ้ายก็เหมือนลูก ลูกตั๋วก็เหมือนลูกอ้าย อยู่กั๋นได้ อันเนี้ยเปิ้นบอกว่า น้ำต้มผักขมว่าหวาน พออยู่ไปนานๆ น้ำตาลก็ว่าขม อยู่ไปอยู่มาโปรมันหมด โปรโมชั่นมันหมด อ้าว เริ่มจังละ ป้อน้านี่เริ่มจังลูกเลี้ยงละ แต่ว่าเยียะใด เอ๊ะ กองหาว่า ลูกเลี้ยง แน่ เอาเข้า เมื่อใดมันจะต๋าย ใหม่ๆ นี่ไอ้ล่า ไอ้ล่าเหรอ พอเมินเข้า เมินเข้านี่ เอาละ เริ่มจังเปิ้นละ ทีแรกนี่ไปไหนอุ้มไปตวย เอาเกาะก้องไปตวย เมินเข้า เมินเข้า บ่ใค่เอาเกาะก้องละ ป้อ ป้อ อ้ายไปตวย เตียวไปแล แต่ก่อนนี้อุ้มไป ก็บ่อุ้มก็เอาเกาะก้องไป เมินเข้า เมินเข้า เตียวคนเดียวก่า จากก๋านอู้เป๋นม่วน ก๋ายเป๋นอู้บ่ม่วน เพราะว่า เนี่ย มันบ่จีรังยั่งยืนนะ ศรัทธาญาติโยม อย่างป้อจายคนนี้ ใหม่ๆ ฮักลูกเลี้ยง เอาเข้าๆ เริ่มจังละ แล้วก็หาวิธีว่าเมื่อใดลูกเลี้ยงจะต๋าย เมื่อใดลูกเลี้ยงมันจะต๋ายสะเตื้อ เนี่ย แล้วมีอยู่เป๋นงานประจ๋ำปี๋ งานประเพณีของจาวบ้านนั้น จะมาเถิง นั่นก็คือประเพณีของจาวบ้านนั้น จะต้องไปเก็บไข่นก จะต้องไปเก็บไข่นกนางแอ่นตี้ในถ้ำ ซึ่งนกนางแอ่นนี้จะไข่ลงตี้ก้นถ้ำปู๊น จาวบ้านจะปากั๋นลงไปเก็บเอาไข่นกนางแอ่นตี้ก้นถ้ำปู๊น ป้อจายคนนี้ก็เลยว่า เออ หันโอกาสเหมาะละ ตี้จะได้ก๋ำจัดลูกเลี้ยง จะได้ก๋ำจัดเสี้ยนหนามหื้อหมดไป เฮาจะได้อยู่กับแม่มัน เฮาจะมีลูกสมใจ๋เฮา เมื่อมีลูกก็จะเป๋นลูกของเฮาโดยตรง บ่ใจ้ลูกติดเมีย อันนี้เป๋นลูกติดเมีย เฮาบ่ฮัก จะต้องหาโอกาสตี้จะฆ่าลูกคนนี้ได้ เออ มันเป๋นอย่างเอี้ยลอ เนาะ ป้อจายคนนี้ก็เลยนึกกระยิมยิ้มย่องในใจ๋ว่า เฮาควรจะปาลูกเลี้ยงเนี่ย ใจ๊ลูกเลี้ยงหื้อไปเก็บไข่นกตี้ก้นถ้ำ โดยเฮาจะเอาสแลกมัด แล้วโยนลงไป โดยเอาละอ่อนใส่ในสแลก แล้วโยนลงไป ปอดีเจื้อกอันดีๆ เฮาจะบ่เอามัด เฮาจะเอาเจื้อกตี้ใก้จะปุดแล บ่ปุดแล พอโยนไปใก้จะเถิงก้นถ้ำแล้ว เฮาจะกระตุกเจื้อก หื้อเจื้อกมันปุด เมื่อเจื้อกมันปุด ละอ่อนคนนี้ก็จะหล่นลงก้นถ้ำต๋าย สมใจ๋ละ ใช่ละครับ แป้งน้ำสมใจ๋นึก แจ๋ว ฮ่าฮ่า เออ แจ๋ว ฮ่าฮ่า นั่นเนาะ ป้อจายคนนี้ก็เลยออกอุบายว่า อ้าย นี่เนาะ วันนี้เปิ้นไปเก็บไข่นกกั๋นนะ อี่ป้อนี่ลงไปบ่ได้ อี่ป้อจะหื้ออ้ายลงไป ลงไปเก็บไข่ ส่วนลูกเลี้ยงก็นึกว่าป้อเนี่ยฮักตั๋วเก่า ก็เลยบอกว่า ป้อ อ้ายบ่ใค่ไปนะ อ้ายกั๋วตก บ่ต้องกั๋วนะ ป้ออยู่นี่ตึงคนจะกั๋วตกหยังก่อ ป้ออยู่นี่ตึงคน ป้อบ่หื้อต๋ายหรอก อีกอะ ออกอุบายหื้อจ๋นละอ่อนเจื้อ เมื่อละอ่อนเจื้อถือได้ก็ อ่ะ ไปก็ไป เถิงเวลานั้นจาวบ้านเปิ้นก็ปา ก็เอิ้นกั๋นนะ ต๋ามภาษาจาวบ้านน่ะ คือคิงยังบ่ลงอ่ะ เออ กำเดียวก่อน เฮ้ มันก็เลยอุ้มละอ่อน อุ้มลูกเลี้ยงเนี่ย เข้าใส่ในสแลกตี้มันมัดไว้ โดยมีเจื้อกตี้มันกิ่วใก้จะปุดละ คือถ้าจั๊กกระตุกแฮงๆ ก็คือปุดพอดอะ ทีนี้ก็ ป้อเลี้ยงนี่ก็มา เพ่อ้าย ไอ้อยู่ในสแล็กนี่เน่อ ป้อจะโยนเจื้อกไปนะ ป้อจะหย่อนเจื้อกลงไปนะ เยียะ จาวบ้านตังหลายได้หันก็บอกว่า อ้าว จะปาเอาละอ่อนลงไป ใผว่าซะเตื้อเอาละอ่อนลงไปนะ มันตกไปเยียะใด เจื้อกก็จะปู๊ดหั้น แต่ป้อจายคนนี้ก็บ่สน โยนเจื้อกลง โยนสแล็กเนี่ยลงไป ละอ่อนก็บอก ป้อ อ้ายกั๋วตก ป้อ อ้ายกั๋วตก ทีนี้ป้อจายคนนี้ก็ใค่หัวด้วยความร่าเริงใจ๋ ดีละ ไอ้ตั๋วยักษ์ตั๋วมาร ไอ้ตั๋วมาร ไอ้มารหัวโขน ต๋ายเหียเต๊อะ เถิงเวลาตี้กูจังมึงมาเมินละ วันนี้เถิงเวลาตี้มึงกับกูจะต้องจากกั๋นเหียกำ ป้อจายคนนี้ก็โยนสแล็ก หย่อนเจื้อกลงไป ละอ่อนก็บอก ป้อ อ้ายกั๋วตก ป้อ อ้ายกั๋วตก แตนตี้ป้อน้าเนี่ยจะเอ็นดูลูกเลี้ยง กลับบ่เอ็นดู โยนเจื้อกลงไป จาวบ้านเขาก็ เอ้า ก็ลูกจะตกหั้นน่ะ ลูกฮ้องกั๋วตก กั๋วตก ก็ยังจะหย่อนเจื้อกลงไปแหมอยู่ แต่ป้อจายคนนี้บ่สนใจ๋ หย่อน หย่อน หย่อนลงไป ละอ่อนก็ ป้อ อ้ายกั๋ว อ้ายกั๋วตก ป้อ อ้ายกั๋วตก พอได้จังหวะ ป้อจายคนนี้ก็กระตุกเจื้อกสุดแฮง เมื่อกระตุกเจื้อก เจื้อกปุด ก็ปรากฏว่าร่างของละอ่อนหล่นลงก้นถ้ำปู๊น ต๋าย ต๋าย ศรัทธาญาติโยม แล้วบ่มีชิ้นดีอะ ทีนี้จาวบ้านหมู่ตี้ไปเก็บไข่นกนั้นกลับบ่เก็บไข่ละ จาวบ้านได้หันกับหูกับต๋า ก็เลยบอกว่า เออ ปากั๋นลุ่มแจ้งลุ่มด่า บ่ห้าปักบ่ห้ากิ๋น สูมาเน่อ บ่ปันต๋ายปันวาย หอ แม้แต่ลูกของตั๋วเก่า เถิงแม้บ่ใจ้ลูกของตั๋วเก่า เป๋นลูกเลี้ยงก็เต๊อะ ลูกบอกกั๋วตก กั๋วตก ก็ยังโยนเจื้อก แล้วกระตุกเจื้อกจ๋นปุด ลูกหล่นลงไปปู๊น ต๋ายไปเหียละ ป้อจายกาลกิณี บ่ห้านี่นะ ใผจะไปอู้ดีกับมันเน่อ จาวบ้านเหล่านั้นก็เลยสวะจากก๋านตี้ไปเก็บไข่นก ปากั๋นลุ่มไล่ ไล่ป้อจายคนนี้ บอก ไป ไอ้ตั๋วกาลกิณี ไอ้ตั๋วเสนียดจัญไร แม้แต่ลูกของตั๋วเก่าก็ยังฆ่า ไป ใผไปคบมันเน่อ ไป แม้นว่าจะไปตางใดก็ถูกจาวบ้านไล่ ไล่พ่อง ขว้างพ่อง ถมน้ำลายใส่หน้าพ่อง ไป จะไปมาตี้นี่ ไอ้เสนียด ไอ้จัญไร ไอ้อุบาทว์ เขาตึงว่า เฮ้อ บ่ว่าป้อจายคนนั้นมันจะไปตางใดก็จ้างเต๊อะ แม้แต่ข้าวน้อยเขาก็ตึงบ่หื้อกิ๋น ปากั๋นขับไล่ไป ในตี้สุดป้อจายคนนั้นก็บ่สามารถจะออกบ้านไปไหน จะไปซื้อบุหรี่บ่ได้ ป้อก๊าบุหรี่ก็ตึงบ่ขายหื้อ ไป ออกบ้านไป ไปซื้อจิ๊นบ่ได้ เขาถาม ขี้เอามีดบ่ ทำหื้อป้อจายคนนั้นก็เลยบ่ได้ออกบ้านออกจอง ก็มากึ๊ดว่า เออ เป๋นเพราะกูเนี่ยลู ตัณหาหน้ามืดของเฮา ฆ่าลูกเลี้ยงได้ลงคอ ทั้งๆ ตี้ลูกบอกกั๋วตก กั๋วตก ด้วยจิตตี้เป๋นอกุศล จิตตี้กึ๊ดเนี่ย เพราะว่าจิตตกโลก ขณะตี้กึ๊ดว่ากั๋วตก กั๋วตกเนี่ย ป้อจายคนนั้นบ่ได้กิ๋นข้าวกิ๋นน้ำ ก็เลยต๋าย ศรัทธาญาติโยม ก็เลยต๋ายไป เมื่อป้อจายคนนั้นต๋ายไปก็ได้เอาจิตวิญญาณไปเกิดเป๋นนก เรียกว่า คนบ้านเฮาก็ลองฮ้องเรียกว่านกโพระดก หรือเฮาฮ้องว่านกกั๋วตก มันจะฮ้องกั๋วตก กั๋วตก กั๋วตกน่ะ ศรัทธาญาติโยม ก็เลยเป๋นนกโพระดกนั้นสืบต่อมา นิทานเรื่องนี้เปิ้นก็สอนว่า เนี่ย ความตัณหา ความหน้ามืด ความกึ๊ด บ่มีหิ อันนกโพระดก หรือว่านกกั๋วตกนี่นะ ว่ามันเป๋นใดตุ๊ลุง มันมีเหรอ แต่ก่อนเปิ้น เอาเปิ้นมีเพลงของเปิ้นเนี่ย เพลงของเปิ้นก็มีอยู่ อ๋อ อันมีเพลงของเปิ้นตวยอี้ ตุ๊ลุงเกยได้ยินกา โอ้ เกยได้ยินกา สมัยนั้นตุ๊ลุงก็ยังถือว่าเป๋นบ่าวเนาะ สมัยนั้นนะ เพลงเปิ้นก็มีนะ อันนี้จะบ่ใจ้ว่าตุ๊ลุงเอาเพลงมาฮ้องว่าไปเลย บ่ใจ้นะ ตุ๊ลุงเอามาเป๋นตั๋วอย่างหื้อบ่ดาย เพลงเปิ้นมีอยู่ เพลงเปิ้นมีเสียงนกโพระดก เอี่ย มันฮ้องโหกปก โหกปกอยู่หนไหน เอี่ย เพลงเปิ้นมีอยู่ อ๋อ อ๋อ มันอาจจะเป๋นบุษยา รังสี หรือว่าจะเป๋นแม่หลวงทอง ทองลั่นทม ก็บ่ฮู้นะ นี่นักร้อง นี่ตุ๊ลุงก็จ๋ำบ่ได้ละ แต่เพลงมีกะ เปิ้นเอาเพลงนั้นมาฮ้องเนี่ย ตี้ตุ๊ลุงว่านี่นะ ก่อนเปิ้นมีหนังเรื่องนางสาวโพระดก อีหล่อ เปิ้นเป๋นหนังนะ สรพงษ์ จารุณี อ๋อ สมัยก่อนเปิ้นเข้าไปผ่อโฮงหนัง นางสาวโพระดกนี่ โอ้ ยังจ๋ำได้อยู่เนาะเนี่ย เปิ้นจะออกหน้าฉากเสียงนกโพระดก เอี่ย มันฮ้องโหกปก โหกปกอยู่หนไหน เอี่ย เปิ้นมีเพลงของเปิ้นอยู่ ความจ๋ำนี่ยังบ่เลอะเลือนเนาะ บ่เลอะเลือนนะ จ๋ำได้อยู่ลูก โอ้ย ฮะ จะไปว่าหื้อมัน ก็เดี๋ยวมึงจะบ่ได้กิ๋นหยังกับมันละ เนี่ย เปิ้นว่าด่าหมาหื้อผ่อเจ้า ด่าหมาบ่ผ่อเจ้ามันจั่งได้ผิดกั๋น อันนี้คือต๋ำนานของนก นกกั๋วตกอี้เนาะ ตุ๊ลุงเนาะ อันนี้เปิ้นว่านกกั๋วตก หรือว่านกโพระดกนี่นะ อันนี้ก็อย่างตี้เอามาเล่านี่นะ ตุ๊ลุงก็ประกอบเอาเหียหน่อยเนาะ อู้หื้อศรัทธาญาติโยม อู้หื้อลูกหลานได้ฟังกั๋นว่ามันเป๋นอย่างอี้อยู่ ต๋ำนานมันมี อันนี้เล่าหื้อลูกหลานได้ฟังกั๋นเนาะ ตุ๊ลุงเนาะ เงยแน่ก้า เอาเล่าหื้อลูกหลานฟังได้อยู่ ต๋ำนานของนกนี่มันก็มีหลายๆ อย่างเนาะ มีก่ะ มันมีตังนั้นนะ ต๋ำนานของนก บ่ว่าจะเป๋นนกอะหยัง อ้อ เอาละ ก็อย่างนี้เหรอ อันตุ๊ลุง นกเก๊าอะ นกเก๊า นกเก๊าหรือว่านกฮูกนี่นะ เปิ้นมีต๋ำนานว่านกกู้ฮูก เดิมทีมันเป๋นนกกู้ฮูก นกกู้ฮูกหรือว่านกเก๊าตี้เฮาฮู้จักกั๋นเนี่ย มันมีต๋ำนานอย่างอี้เหมือนกั๋น มันก็มีต๋ำนานเล่ามา อันนี้นิมนต์ตุ๊ลุงเล่าหื้อลูกหื้อหลานฟังนะ ว่านกกู้หุกนี่มันมาจากไหน มันเป๋นต๋ำนานตี้เปิ้นเล่ามาแต่อดีตกาลนานล่วงแล้ว เออ ยังมีแม่เฒ่าคนนึ่ง แม่เฒ่าคนนี้ต๋าบอด แม่เฒ่าคนนี้ต๋าบอดตึงสองข้างอะ ทีแรกก็ดีอยู่ แต่เมินเข้าเมินเข้าไปเนี่ย อย่างใดก็บ่ฮู้ ต๋าเปิ้นเกิดบอดขึ้นมา ทีนี้ลูกบ่าวเนี่ยมีเมียสองคน เมียหลวง ผู้เป๋นเมียหลวงนี่ฮักลูก ผู้เป๋นเมียหลวงนี่ฮักแม่ ฮักแม่ผัว แต่เมียน้อยใหม่ๆ ก็ฮักอยู่ แต่เมินเข้าเมินเข้าฮู้ว่าต๋าแม่ผัวบอด ก็เลยเกิดความจัง หาแกล้งแม่ผัว ด้วยก๋านเอาของสกปรกโสโครก เอามาหื้อแม่ผัวได้กิ๋น เพราะว่าเปิ้นบ่หันอยู่ เออ หันว่าเปิ้นต๋าบอด เอาอะหยังก็ตุ๊บก็ตี๋เมียหลวง ว่าเมียหลวงนี่ แม่ต๋าบอดบ่ฮัก ทั้งตี้ว่าเมียหลวงบ่ได้เยียะหยังหื้อ มีอยู่ครั้งนึ่ง เออ อัน แม่ผัวก็บอกว่าเมียบ่อ้ายนี่นะ อี่ย่า บอกหื้อเมียน้อย บอกหื้อลูกใป๊คนน้อยนะ แม่อยากกิ๋นแก๋งป๋านะ ทีนี้เมียน้อยเนี่ย เมียน้อยของลูกเนี่ย ก็ไปซ่อน เมื่อไปซ่อน ก็ไปได้ปิงมา ไปได้ปิง ก็เอามาแก๋งหื้อผัว เอามาแก๋งหื้อแม่ผัวกิ๋น ทีนี้ลูกใป๊ใหญ่ไปเยียะก๋านมา มาหันเข้าใส่ อี่แม่กิ๋นข้าวกับหยัง โอ้ อี่แม่อัน เมียน้อยบ่อ้ายนะกะ เมียบ่อ้ายนะ อี่ย่าเนี่ยนะ มันไปเซาะป๋ามา มาเอาป๋ามาแก๋งหื้อแม่กิ๋นอีกอะ ทีนี้ลูกใป๊ใหญ่เนี่ย ไปหันเข้าใส่ อี่แม่ อันนี้มันบ่ใจ้ป๋าอยู่ มันเป๋นปิง เอาเยียะ แม่ผัวมันก็เป๋นลมแหละ เอ๊ะ ละ วะ วะ ก็ลวดเป๋นลมต๋าย ลวดเป๋นลมต๋าย ทีนี้ก็บ่อ้าย มีใจ๋ลางสังหรณ์เข้าไปบ้าน เมื่อเข้าไปบ้าน เต้า เมียน้อยมันแต่งไห้ๆ หุยๆ อยู่ ถามว่าเยียะหยัง อี่ปี้เนี่ยก็เอาปิงมาแก๋งหื้ออัน เอาปิงมาแก๋งหื้ออี่แม่กิ๋น บ่าเดี่ยวนี้อี่แม่ เจ้าไปหันเข้าใส่ เนี่ย เจ้าไปว่า เออ อี่แม่ อี่ปี้เอาปิงหื้อกิ๋น อี่แม่เลยฮากลวดต๋าย ฝ่ายผัวก็บ่ฟังแหละ ตี๋ ตันตี๋นก็ตี๋น ตันมือก็มือ ได้ตึงเตะตึงตี๋อยู่ ได้ตึงเตะตึงตี๋ ไอ้เมียหลวงนั่นนะ บ่ฟังเหตุ บ่ฟังผลหยัง ทีนี้ก็เถิงขั้นว่าจะเอาศพไปเสีย พอจะเอาศพไปเสียปุ๊บเนี่ย ลูกใป๊มันเกิด ไอ้เมียน้อยมันเกิดความสำนึกเลยเหรอ เกิดความสำนึกละ ความสำนึกก็ล่นแหละ จะหนี แต่ว่าล่นไปจนใส่หูกนะ หูกตอผ้านี่นะ ฮูกนั้นก็โก้นเข้าใส่ทับหัวมัน แบนขะแล็บแต๊แต๋ล่ะ ก็เลยบอกหื้อผัวว่า อ้ายกู้ฮูก คือว่า คือกู้ฮูก ก็คือกู้ฮูกขึ้นมากำเยียะ มันได้กำเดียว อ้ายกู้ฮูก กู้ฮูก แม่ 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 คือใจ๋ความว่าแม่ แม่นี่จะบอกว่าแม่ผัวกิ๋น อี่แม่กิ๋นปิงเข้าไป มันได้เหียกำเดียว แม่ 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 เยียะ ก็คือความหมายว่า กู้ฮูกหื้อกำ กู้ฮูก แม่ แม่กิ๋นปิง ต๋ายไปก็เลยเกิดไปเป๋นนกเก๊า เปิ้นก็เลยฮ้องว่านกกู้ฮูก เมินเข้าก็เลยก๋ายเป๋นนกฮูก อันนี้เป๋นต๋ำนานเนาะ ตุ๊ลุงเนาะ อันนี้เป๋นต๋ำนานปรำปรา เปิ้นเล่าหื้อฟังแหน่ เปิ้นเล่าหื้อฟังเป๋นอย่างอี้ โอ้โห ว่ะ เป๋นว่าเรื่องราวมันมาอย่างอี้บ่นะ มันเป๋นต๋ำนาน เปิ้นเรียกว่าต๋ำนานเก่าเนาะ มันเลยสืบกั๋นมาอย่างเอี้ยเนาะ เนี่ยกะ อ่ะ สุดท้าย นกก๋าแก๋หรือว่านกพิราบ บ้านเฮาฮ้องว่านกก๋าแก๋ มันเยียะหยัง อ่ะ ตุ๊ลุง มันเยียะหยังเถิงอยู่หลังคา อยู่หลังคาวัดพ่อง หลังคาวัด หลังคาบ้านฮ้างพ่อง อยู่วัด ส่วนมากมันจะอยู่วัดเป๋นส่วนมาก มันยังบ่จับไม้กับเปิ้น มันขี้คร้าน หืม มันขี้คร้าน โอ้โห ว่าไปเลยกะ จะไปเลยเยียะหยังเนาะ มันขี้คร้าน หืม เดี๋ยวฟังก่อน ก็ตุ๊ลุงก่ำลังจะอู้เนี่ย ฟังตุ๊ลุงอู้ก่อน แล้วก็วิพากษ์วิจารณ์ เดิมทีเนี่ยสมัยก่อน อันนี้จะเป๋นพญาอินทร์นะ บางต๋ำราก็ว่าพระเจ้า จะเป๋นพระเจ้าอย่างใด จะเป๋นพระพุทธเจ้าองค์ไหน เปิ้นก็บ่ได้ว่า บางต๋ำราก็บอกว่าพญาอินทร์ สั่งหื้อนกตังหลายไปปลูกต้นไม้ ถ้านกตั๋วใดไปปลูกต้นไม้ นกตี้ไปปลูกก็จะได้จับต้นไม้ตี้เอาไปปลูกนั้น ถ้านกตั๋วใดบ่ไปปลูกต้นไม้ จะบ่ได้จับต้นไม้ นกตั๋วอื่นไปหมด เปิ้นไปเอาต้นไม้มาปลูก มันก็เลยได้จับ เปิ้นก็อนุญาตหื้อจับต้นไม้ แล้วมีนกก๋าแก๋เนี่ย บ่ยอมไปปลูก นกตังหลายเปิ้นก็สั่งสหาย ไปปลูกต้นไม้ตวยกั๋นปะ ไป ข้าเมื่อย อย่า เอ๊ะ อย่างใดสหาย อยู่ตึงวันยังบ่เป๋นหยัง ไปปลูกต้นไม้ ไปตั๋วจะบ่ได้จับนะ ระวังนะ พระอินทร์เปิ้นจะบ่หื้อได้จับต้นไม้ เปิ้นจะแจ้งไว้นะ ข้าไปบ่ได้ ข้าเมื่อย ไปเต๊อะ ทีนี้นกตังหลายก็ปากั๋นไปปลูกต้นไม้ พญาอินทร์ก็ถามว่านกก๋าแก๋ไปไหน นกตังหลายก็เลยรายงานหื้อพญาอินทร์ว่านกก๋าแก๋บ่ยอมมาปลูกต้นไม้ เพราะเหตุอะหยัง มันว่ามันเมื่อย เอ๊ะ พญาอินทร์ก็เลยไปหาขำตี้ บ่ากองว่านกก๋าแก๋นี่หันพญาอินทร์ ก็เลยแต่งไอ ไอพ่อง เมื่อยพ่อง เอี้ย พญาอินทร์ก็เลยถามว่า เยียะหยัง เปิ้นไปปลูกต้นไม้ มึงอย่าบ่ไปปลูก ข้าเมื่อย พญาอินทร์ก็เลยบอกว่า อ้าว เมื่อยแต๊กา พญาอินทร์ก็เลยไหว้ฟ้าดิน สาธุ ถ้านกกาแก๋ตั๋วนี้เมื่อย ขอหื้อมันเมื่อยจริงๆ หื้อมันเมื่อยอย่างอี้ไปตลอดกัปตลอดกาล แล้วมันบ่ไปปลูกต้นไม้ ห้ามจับต้นไม้เป๋นอันขาด นี่ ตั้งแต่อั้นเป๋นต้นมา นกกาแก๋หรือว่านกพิราบเนี่ย ก็เลยบ่ได้จับต้นไม้ จับต๋ามหลังคานั่น อยู่ค้าง ไปบ่ปอขี้ใส่วัดขี้ใส่วามันต่างหาก เป๋นตุ๊กตุ๊กเจ้าพระนายจะต้องเผี้ยว มันบ่ทำอะหยังดีตี้สุดอะ เออ ขึ้นนอนหลังคาวิหารปู้น บ่ใจ้ของมันนะ ยังมีหน้า ของกู ของกู หันหน้าก็ของกู ของมันเมื่อใด ของจาวบ้านของส่วนรวมอะ มันยึดแบบของกู ของกู มันเมื่อย มันเลยบ่ได้ไปจับต้นไม้กับเปิ้น อยู่ในเมื่อย เอาละเน่อ เอาละ ศรัทธาญาติโยม อู้ไปอู้มาก่ำลังม่วนแต๊ เออ เวลาช่วงแรกหมดเหียแล้ว ขอบคุณป้ออุดม พุทธวงศ์เน่อ ตี้ถวายเวลาหื้อกับอาตมาภาพ ชั่วโมงนึ่ง ขอหื้อป้ออุดมอยู่ดีมีสุขเน่อ เฮาลาขึ้นป้ออุดมก่อนบ่ ลาขึ้นของป้ออุดมก่อน กำเดียวคลื่นสีขาวของเฮา ต่อชั่วโมงตี้สอง ชั่วโมงนี้ลาก่อนเน่อ ขอบคุณป้ออุดมเน่อ เจริญปอน